ভাই, ইটা আদমশুধু মদন কলেজ কোনখান? আদমশুধু মদন কলেজ। জি। ও, চিনছি, ও বায় গিয়া, ও বায় গিয়া, ও বায় সুজা যাইবো। ও বায় তো যাইতাম না নি? ওই। ঠিক আছে ভাইসাব। কষ্ট দিলাম। হ্যালো, জানতি মি কয়? হ্যালো, টুকটুকি, ডুগডুগি, মেমাছি, কাউমাছি। জান, তুমি কোথায়? জান, আমি তো কলেজের সামনে আছি। হ্যালো, জান, আমি তো সাইকেল পার্কিং করিয়া আমি গেটের সামনে আছি। তুমি আও, তুমি আইসা পড়ো, আইসা পড়ো। তোমার লাগি আইসক্রিম আনছি, চটপটি আনছি, ঝালমুড়ি আনছি, চিকেন রোল আনছি জান। সাইকেলে আছি, দুইজন বেড়াবো, আইসক্রিম খাবো, ঝালমুড়ি খাবো, চটপটি খাবো, চানাচুর খাবো। জান। হ্যাঁ, হ্যাঁ। সোনা বন্দে আমারে পাগল বানাইছে, সোনা বন্দে আমারে দেওয়ানা বানাইছে, সোনা বন্দে আমারে পাগল বানাইছে। এই, তোর বাড়ি কই? আসসালামু আলাইকুম। বাড়ি কই? বাড়ি কাকিনাগাঁও। কাকিনাগাঁও বাড়ি। তুই কিতা করস? তুই জানোস আমি কলেজ খোলা আছে। ভাই, কি আমার, কি আমার প্রেমিকার গেছে। হ্যাঁ? প্রেমিকার গেছে। দেখরা নি সাহস বড় ভাই, সামনে কয় প্রেমিকা। হ্যালো, জান, তুমি কোথায়? আমি তো কলেজের গেটের সামনে আইসা পড়ছি। হ্যাঁ। এই, তো ভাই। এই চাবি দে, চাবি দে, চাবি। কি চাবি? আগে সাইকেলর চাবি দে। তোর সাহস কতখান দেখরা নি? ইনো তুই জানোস নি কলেজ খোলা আজকে? ফোন দিতাম নি বড় ভাইরে। বড় ভাইরে ঘুরে। ফোন দিতাম বড় ভাই, বড় ভাই চকুত লাগে না, বুঝছস না, মাতস না তুই কিচ্ছু। ভাই, আপনি মাতউক্কা। বড় ভাই চকুত লাগে না। ভাই, ভাই, লইতে নিছি। হ্যালো জান, তুমি কলেজের সামনে আইসা পড়ো। এই, আও তে আও, কলেজের সামনে আছি আমি। তুমি তাড়াতাড়ি আও, তোমার জন্য তো আমি অপেক্ষা করলাম। 1 ঘন্টা ধরি অপেক্ষা করলাম। এই শুন, তুই জানোস না আজকে কলেজ খোলাই না? হ্যাঁ। কলেজ খোলাই না, তুই না কলেজর সামনে সাইকেল লইয়া খাড়া অইছস। তো সরাসরি কোনো কিছু থাকে, সাইকেল নিচে ভাই, সাইকেল আনতে আমার নিও না ভাই, আমি প্রেমিকা লইয়া যাইতাম আমি। প্রেমিকা, তুই রিক্সা, ভ্যান ট্যান কততা আছে, ওতা দি লইয়া যাইস। ছোট ভাই সব গেছে আগে, সাইকেল লইয়া যাইরাম গি আমরা গেলাম। সাইকেল লইয়া গেলাম আমরা। সাইকেল লইয়া, সাইকেল লইয়া। না, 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 আইএক্স না, আইএক্স বাইসাইকেল দিলে গেল। আমার তো আছে, এটা সাইকেল দিতে সমস্যা নাই। পিক আপ আর পিক আপ দিলে গেল, সমস্যা নাই। তোমারে পিক আপ দিলে যাইমু, পিক আপ দি, পিক আপ দি। আরে ভ্যান দি, ভ্যান দি। ওই, ওই। রিক্সা দিলে যাইমু, সিএনজি এই দিলে ভাই, যাইমু। ওখানে রিক্সা লইয়া তো ভাই। আচ্ছা, সাইকেল চালানো কিছু সমস্যা না, সাইকেল নিলে সমস্যা নাই। তাহলে সাইকেল, তাহলে সাইকেল দিলে না, না, দূর, না, না, ভিডিও নষ্ট করিস না। ঠিক। একটা শিক্ষার লক্ষ্য তারা জান কিন্তু একটারে সাইকেল একটা গেলে 10টা আইব, সমস্যা কিতা? একটা সাইকেল নিছইন, তাও নৌকা ইয়ামাহা ডিলাক্স, R15 কিনমু তোমার লাগি, পালসার কিনমু, ডিসকভার কিনমু, ট্রলি কিনমু তোমার লাগি, তোমার লাগি ভ্যান কিনমু, সমস্যা কিতা? তুমি আমার প্রেমিকা। ওই সেটা যাইলাম কি আমি কলেজের সামনে, তো কলেজের টাইম শেষ হইয়া গেছে কি? ওকে।